สวัสดีครับพี่น้อง มีข่าวดีสำหรับเกษตรกรผู้เลี้ยงงัว เอาสำหรับเอฟซีพ่อใหญ่การเด้อ ผู้เลี้ยงงัวพี่น้อง ผู้เลี้ยงงัวเลี้ยงสัตว์นี่นะ กรมปศุสัตว์เพิ่นแจ้งเข้ามา เอาให้เกษตรกรผู้เลี้ยงสัตว์ บ่ว่าจะเป็นงัว ควาย หมู เห็ด เป็ด ไก่ สัตว์ที่เฮาเลี้ยงหั่นล่ะ บ่ว่าแพะ บ่ว่าแกะ บ่ว่าสัตว์ที่เฮาเลี้ยง เลี้ยงอิหยังอะ เลี้ยงเป็ด เลี้ยงไก่ หรือว่าเลี้ยงงัว เลี้ยงควาย เป็นอันว่าสัตว์เลี้ยงที่เป็นแนวธุรกิจ หรือว่าสัตว์เลี้ยงที่เฮาเลี้ยงอยู่นี่ล่ะ เพิ่นแจ้งเข้ามากรมปศุสัตว์ ให้ไปขึ้นทะเบียนเด้อพี่น้องเด้อ ให้ไปขึ้นทะเบียน ไปขึ้นทะเบียนแจ้งว่าเฮาได้เลี้ยงสัตว์ อย่างงัว อย่างพ่อใหญ่การเลี้ยงงัวจั่งซี้ เลี้ยงจักโต เลี้ยงงัวจักโต ไปขึ้นทะเบียนไว้นะครับเนาะ เป็นเพศผู้เพศเมีย เป็นงัวจักโต งัวน้อยงัวใหญ่ แน่ๆ จักโต จักโต ไปขึ้นที่ปศุสัตว์เด้อ ไปขึ้นแล้วเพื่ออิหยัง เพื่อว่าเกิดมีโครงการของภาครัฐบาลเข้ามาซ่อยเหลือ หรือว่างัวควายเป็นโรค เป็นโรค หรือว่าโรคระบาดร้ายแรง หรือว่าเกี่ยวกับสัตว์ทุกแนวหั่นล่ะ ปศุสัตว์ก็จะได้หาทางแนวทางมาซ่อยเหลือเนาะ ร่วมกับภาครัฐ ร่วมกับโครงการภาครัฐ ในกรณีที่เพิ่นแจ้งเข้ามา ไปขึ้นได้ทุกวันเวลาราชการ จันทร์ถึงศุกร์ เวลาราชการ ไปขึ้นได้ซุมื้อเด้อ ไปขึ้นไว้ ขึ้นทะเบียนไว้เลย ขึ้นทะเบียนไว้เลย บ่ว่าจะเป็นงัวเป็นควายเฮานี่ล่ะ ให้ไปขึ้นไว้พี่น้อง เผื่อมีโรคร้ายแรงแน่ เผื่อมีโรคระบาดแน่ ทางกรมปศุสัตว์เพิ่นก็จะได้เข้ามาซ่อยเหลือได้ สัตว์ล้มหายตายจาก เกิดมีปัญหาขึ้นมาเนาะครับเนาะ เกิดมีปัญหาขึ้นมา ก็สามารถที่จะได้รับเงินชดเชยแน่ หรือว่าทางภาครัฐ สัตวแพทย์ หรือว่ากรมปศุสัตว์ก็จะได้เข้ามาเบิ่งแยงพี่น้องเกษตรกรเฮาได้ ไปขึ้นไว้มันบ่เสียหายพี่น้อง บ่ได้เสียเงินเสียทอง ไปแจ้งความประสงค์แล้วก็ขึ้นทะเบียนให้มันเรียบร้อย ขึ้นทะเบียนที่กรมปศุสัตว์ บ่เสียเงินพี่น้อง บ่เสียเงิน บ่เสียค่าหยัง ก็ขอให้ไปขึ้นไว้ เพื่อป้องกันไว้เนาะ มันก็บ่ฮู้หรอก เวลาเป็นโรคระบาดร้ายแรงมา พอตอนนั้นพอไปขึ้นแล้วมันยากเด้ ถ้าสัตว์เป็นโรคเราไปขึ้นเนี่ยมันยาก ตอนที่งัวดีๆ นี่แหละ เฮาก็ไปขึ้นไว้ อย่างพ่อใหญ่การมีหมูป่า มีงัว มีควายจั่งซี้ ก็ต้องไปขึ้นไว้ ไปขึ้นไว้ เพื่อว่าป้องกันไว้เนาะ พ่อใหญ่การจะพาไปเบิ่งหมูป่า บ่ว่าแต่งัวเด้ พวกไก่ พวกเป็ดก็ต้องไปขึ้น ไก่ก็ต้องไปขึ้นเด้ ว่าเฮาเลี้ยงสัตว์ประเภทไหน มีหยังแน่นั่นน่ะ เพิ่นก็จะได้ควบคุมได้ง่าย หากว่าเกิดโรคระบาดปุ๊บนี่ เฮาลงทะเบียนไว้แล้ว เฮาก็จะได้ก่อนหมู่เด้อบัดนี้ พวกวัคซีนป้องกันโรคแน่ หรือว่าบ่ว่าจะเป็นอิหยังนั่นล่ะ ป้องกันไว้เนาะ นี่ไก่พ่อใหญ่การ ทั้งเป็ดทั้งไก่ หลายเติบอยู่เด้ ไก่มันไปหากินเบิดแล้วล่ะ หากินเบิดแล้วล่ะ งัวอยู่พี้ก็มีนี่ งัวแม่ลูกสองโตแม่ลูกอยู่พี้ก็มี อยู่คอกพี้ นี่ อันนี้ปล่อยมันบ่ได้ เดี๋ยวมันไป งัวน้อยมันบ่ได้สนเข้า มันก็จะไปลงกินเข้าเพิ่น ไปลังเข้าเพิ่นน่ะนะ ไปลังเข้าเพิ่น ทางพี้ก็จะเป็นฟาร์มหมู คอกหมู หมูก็เป็นหมูป่าเด้อพี่น้อง โอ้ย ไก่คือหลาย หมูก็จะเป็นหมูป่าเนี่ย หมูป่า หมูป่าพ่อใหญ่การ หกโต นี่หกโต เป็นตาออนซอนหมูป่าก็ได้เนาะ เป็นตาออนซอนหมูป่าก็ได้ กินห้ำ กินเศษอาหาร กินหยังไปหั่นละ พอได้เลี้ยงมันพี่น้อง พอได้เลี้ยง พอได้ให้กินหั่นกินนี่เนาะครับเนาะ มันก็เลี้ยงบ่ยาก หมูนี่มีห้ำ มีเศษอาหารให้มันกิน มันก็กิน หัวละหมากรากไม้ มันสำปะหลัง หรือว่าต้นกล้วย หรือว่าหน่อมงหน่อไม้ ตอนนี้หน่อไม้หลายนี่ ถ้าเฮาบ่เฮ็ดหยังก็หักมาให้หมูกิน หักมาให้หมูกินนี่ พ่อใหญ่การก็เอากอนี่แล้วนี่ กอไผ่ หักมาให้หมูกิน หมูก็กินดีๆ เด้ กรุบกรับกรุบกรับ โอ้ย กินดี อันนี้บ่อกบ นี่บ่อกบ บ่อกบ ซึ่งพ่อใหญ่กันไปซ่อนฮวกมา ไปซ่อนฮวกมาแล้วก็เอามาเพาะอยู่นี่ นี่ มันน้อยอยู่ มันกำลัง มันน้อยอยู่ บ่ค่อยเห็นมันดอก มันน้อยอยู่ นี่ เห็นบ่นี่ นี่ กำลังเป็นโต กำลังกัดหาง หลายเติบอยู่ นี่ ตะปิตะเปาะอยู่บนนี่ เห็นบ่ เป็นโตตะปิตะเปาะอยู่ กัดหางก็มีแล้ว เออ บ่อกบพี่น้อง เลี้ยงพอได้ขบได้กิน พอได้ บ่ได้ซื้อกับข้าวกับปลาเนาะ เออ พอได้ซื้อกับข้าวกับปลา ปลาก็มีหลาย ทางพี้ก็เป็นหนองสานี่ ทางพี้ก็เป็นหนองสา หน่อไม้ก็เอาแถวบ้านนี่แหละเนี่ย กอไผ่ปลูกไว้พอได้กินคือกัน บ่หลายกอดอก ปลูกด้านข้างฮั้วข้างฮาว พอได้กินเนาะครับเนาะ อ่ะ แจ้งประกาศเตือนมาก็อย่าลืมเด้อพี่น้องเด้อ โดยเฉพาะงัวควายเฮา สัตว์ใหญ่นี่ งัวควายมา มันล้มมา มันเสียหายเป็นหมื่นเด้ เพราะฉะนั้นก็ไปขึ้นทะเบียนไว้ เพื่อมีอิหยังความคืบหน้าทางสัตวแพทย์แหน่ ทางกรมปศุสัตว์แหน่ เพิ่นก็จะได้แจ้งให้กับพี่น้องเกษตรกรผู้ลงทะเบียนได้รับทราบเนาะครับเนาะ หรือว่าไปขอคำปรึกษาเพิ่นได้ ที่สำนักงานปศุสัตว์จังหวัดทุกจังหวัด หรือว่าอำเภอทุกอำเภอหั่นล่ะ ไปขึ้นทะเบียนไปหยังให้มันเรียบร้อย ป้องกันไว้ดีกว่าแก้ ถ้ามันแย่แล้วแก้บ่ทัน เพิ่นว่า ยิ่งงัวควายเฮา โอ้ย อันนี้ก็เป็นหมื่นพุ้นนี่ ราคามัน ถ้ามันเป็นหยังมานี่ก็ลุบทันทีเลยเด้ ลุบทันทีเลย ขายก็ขายบ่ได้ กินก็กินบ่ได้บัดนี้ ฝังอย่างเดียว เวลาเกิดปัญหาหยังมา เพราะฉะนั้นแล้วก็ เฮาก็ต้องเบิ่งแยงกันไปนำหั่นละเนาะครับเนาะ เฮาเลี้ยงมัน เฮาก็ต้องเบิ่งแยงไปนำ เพราะว่ามันบ่แน่นอนเด้ บ่แน่นอน แต่ละมื้อแต่ละวัน บ่ฮู้ว่า แต่ละเดือนบ่ฮู้ว่าอิหยังสิมาอีก แต่เฮาป้องกันไว้มันดี เฮ็ดไว้ป้องกันไว้มันดี งัวควายเฮาเนาะครับเนาะ ช่วงนี้ฝนทิ้งช่วงไป 7-8 มื้อละ ฝนบ่ตก 7-8 มื้อละ ตกก็ตกปล่อยๆ ตกก็ตกหยังก็บ่ฮู้ ตกปล่อยๆ ตกบ่มีน้ำมีท่า ตกบ่มีน้ำมีท่าตอนนี้เนาะครับเนาะ หญ้าก็เขียวปืด หญ้าก็เข้าส่ำกันเลย ซุมหน้าบ้านพุ้นน่ะ แม่ป้าเพิ่นใส่ข้าวเจ้าดอ เบิ่งติล่ะ ข้าวกับหญ้าส่ำกันเลยพี่น้องเอ้ย ไอ้ซุมบ่เกิดก็มี ก็ค่อยซ้ำเอา รอมันมีน้ำซะก่อนหั่นล่ะ อ่ะ สรุปแล้วก็คือทางกรมปศุสัตว์เพิ่นแจ้งข่าวมาเนาะครับเนาะ ก็ถือว่าเป็นข่าวดีหั่นล่ะ ให้เกษตรกรขึ้นทะเบียนประจำปีของสู่ปี ขึ้นทะเบียนไว้เนาะครับเนาะ บ่ว่าสัตว์เลี้ยงเฮา บ่ว่าจะเป็นงัวควาย สัตว์ม้า หรือว่าหมู เห็ด เป็ด ไก่ ไปขึ้นทะเบียนไว้เพื่อป้องกันที่โรคเนาะครับเนาะ เกิดมันมีหยังมา เฮาก็จะได้รักษาทันท่วงที อย่างน้อยก็คิดในแง่ดีไว้ บ่ได้เสียเงินเสียทองพี่น้อง ไปขึ้นไว้บ่เสียหายเนาะครับเนาะ เอาบัตรประชาชนใบเดียวเด้อไปขึ้น บัตรประชาชนเฮาใบเดียวแค่นั้นล่ะ ไปขึ้นเนาะครับเนาะ เพิ่นก็จะได้ลงทะเบียนข้อมูลตามนั้น คลิปหน้าพ้อกันใหม่ ด้วยความปรารถนาดีจากพ่อใหญ่การ สวัสดีครับ